ރޭގެ ފަހު މެޗުން މޮޅުވި އެލްޓީ ސްޕޯޓްސް. މިރޭ ހުރި މެޗުތައް އަދިވެސް އެއްފަހަރު ކިޔާލަދޭނަން. މިރޭގެ ދެވަނަ މެޗުގަ ވާދަކުރާނީ ބުރު ސްޕޯޓްސް ކްލަބާ ޓީއެފްޓީ. ތިންވަނަ މެޗުގަ ޔޫއެން ފްރެންޑްސްއާ ހައްހާ ވޭކަންމަތި. ހަތަރުވަނަ މެޗުގަ ލޮރެންޒޯ ސްޕޯޓްސް ކްލަބާ ބުރު ޕާކް. ފަސްވަނަ މެޗުގަ ޓީނޭޖް ޖޫނިއާސްއާ އޮއެހާ ޓައިޓަންސް. ހަވަނަ މެޗުގަ ސްނިކަރސް ޓީސީ ސްޕޯޓްސް ކްލަބާ ބޮސްނިއާ ސްޕޯޓްސް ކްލަބް. ހަތްވަނަ މެޗުގަ ޓީނޭޖް ނިއު ޖެނެރޭޝަންއާ އޮއެހާ ޕްރޯ. އެތެރޭގަ މާޒިޔާ ސްޕޯޓްސް ކްލަބް، ބޭރުން އީގަލްސް އިން 3D. މިމީހުންގެ 3CDއެއް މިހާރަކު ނެތް، މިއޮތީ އީގަލްސް އިން 3D. މެޗް ކުރިއަށް ދާއިރު ދެ ޓީމުގެ ކުޅުންތެރިންނާ އޮފިޝަލުން ހަނދާން ކުރާތި، ބެންޗުގަ ތިބެފަ ތިހެން ފުންމަ ފުންމައިގެން ދާން ހަދައިގެން ގިނަ ފަހަރު އޮންނަނީ ގެއްލުމެއް ލިބިފަ. އެކަންކަން ހަނދާން ކޮށްލައިގެން ތި ކައިރީގަ ތިބޭ ރެފްރީން ބުނާ ބަސް އަހައިގެން ތިބީމަ ދެ ޓީމަށް ވެސް އޭގެ ފައިދާ ވާނެ. މާޒިޔާއިން އެ ބުނަނީ އެކަހަލަ އެއްވެސް ކަމެއް ނުޖެހޭނެ، ބަރާބަރަށޭ ދާނީ. ރަނގަޅު، އޯކޭ ވާނެ. އީގަލްސް ކިހިނެއް މިއުޅެނީ؟ ބަރާބަރު ވާނެ، މައްސަލައެއް ނެތް. ކޮބާ އީގަލްސް އިން 3Dގެ ސަޕޯޓަރުން؟ މާޒިޔާ. މިއޮތީ އީގަލްސް އިން 3Dގެ 10 ނަންބަރު. 3Dކޮށް މި މީހުން އުޅޭނީ. އެތެރޭގަ މާޒިޔާ ސްޕޯޓްސް ކްލަބް. އެފްއޭބީ، އެފްއޭބީ. އެހެން އާޓު ދައްކާނެ ރަނގަޅު. 13 ނަންބަރު މިއެރީ. ވަރަށް ހަމަޖެހިލާފަ ދިޔަ ގޮވައިގެން. ގޮވައިގެން، ހަމަޖެހިލާފަ ގޮވައިގެން ދިޔަ އެއްކުޅުންތެރިއެއް. މާޒިޔާގެ އަޑެއް ނީވޭ އެއްވެސް ވަރަކަށް. ކޮބާ މާޒިޔާ ސަޕޯޓަރުން؟ ސަޕޯޓު ދިން ވަރަކަށް ޓީމު އިނގޭނީ އިނގޭ. 3D އައިނު އަޅާއަޅާ ކަންނޭނގެ ނޭފަތް ކައިރިން އިނީ ގޮއްސަ ދޯ؟ 7 ނަންބަރު އަރާ މިއުޅެނީ. ހަތެއް. އީގަލްސް އިން 3Dގެ 7 ނަންބަރު ފައިބައިފި. ތިރި ތިރިން އުޅޭ ކުޅުންތެރިއެއް އަށެއް. އީގަލްސް އިން 3Dގެ އަށެއް. ހިފަހައްޓައިފި. ޖާސީ ނަންބަރު 4. އީގަލްސްގެ ހަތަރެއް މިއުޅެނީ. ބޭރުން ގޮވަނީ ބާއްވާށޭ މި ކުޅުންތެރިޔާ. އަހާ، އެތެރެއިން ވެސް ބުނެފި ބާއްވާށޭ. އަތެއް ނުލި ދޯ؟ މިފަހަރު އަތެއް ނުވި. މިއުޅެނީ 11 ނަންބަރު. ޖާސީ ނަންބަރު 11، އީގަލްސް އިން 3Dގެ. ފައިބައިފި، ފައިބައިފި. 13 ނަންބަރު މިއުޅެނީ، 13. މީ އެއްކަލަ ފަހަރު ކުޅުންތެރިޔާ ގޮވައިގެން ދިޔަ. އެހެން ނުބުނެވޭ. މީނޭ މި ބޮނޑިދެނީ ކޮންމެ ފަހަރަކު. އެއް ކުޅުންތެރިއެއް ގޮވައިގެން އެދިޔައީ. އީގަލްސް އިން 3D 2، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 9. އީގަލްސްގެ ސަޕޯޓަރުންގެ ސަޕޯޓުގެ އަޑު އެކަންޏޭ މިއިވެނީ. ކޮބާހޭ މާޒިޔާ؟ ގޮވައިގެން. މާޒިޔާ ސަޕޯޓު ނުކުރަންޏާ ޓީމަށް އޭގެ ގެއްލުން ވާނީ. މާޒިޔާ! އީގަލްސް! ޖާސީ ނަންބަރު 8. އީގަލްސް އިން 3Dގެ 8. މީ އެއްކަލަ ތިރިތިރިކޮށް އުޅޭ ކުޅުންތެރިޔާ. ލޭންޑް ކުރެވޭ ނުކުރެވޭ ހިސާބުގަ. ފައިބައިފި، ފައިބައިފި. އަހަހާ، ހަތެއް މިއުޅެނީ އަރާ. އަހާ! އިނީ ޖާޒީ އައިސް ބޮލުގަ އެޅިފަ. ކިތައް ކުޅުންތެރިން ބާ؟ ދެ ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ. އީގަލްސް އިން 3D 5، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 6، 3 މިނެޓް 30 ސިކުންތު މިއުޅެނީ ބާކީ. 13 ނަންބަރު މީނަ އެރި ފަހަރަކު ވެއްޖިއްޔާ ދަނީ ކުޅުންތެރިއެއް ގޮވައިގެން. ގޮވައިގެން، ގޮވައިގެން. ދޭން މި ފަހަރު ވެސް ދެ ކުޅުންތެރިން. ސްކޯބޯޑް. ޓައިމް އައުޓެއް މިނެގީ. އީގަލްސް އިން 3D 7، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 4. އީގަލްސް އިން ސަޅިއެ، ސަޅިއެ، ފޮޓޯއެއް ހުއްޓިގެން. ރަނގަޅު، މާޒިޔާގެ 4. ފޮޓޯގަނޑު ރޫޅިއްޖެ، ފޮޓޯގަނޑު ރޫޅިއްޖެ. 4 މިއެރީ، 4. އާހާ، މާ ގިނައިރު ވެއްޖެތޯ އެނބުރެން. 5. މާޒިޔާގެ 5 މިއެރީ. ދުރުދުރުންނޭ އަދި ތިއުޅެނީ. ޖާޒީ ނަންބަރު 1، 1 ވެއްޖިއްޔާ ތަފާތުވާން ޖެހޭނެ. އެއީ ބައިބަލާގަ އަބަދުވެސް ޖާޒީ ނަންބަރު 1 ތަފާތުކޮށް ފެންނަނީ. ރެފްރީއަށް ބަލައްޗޭ، ރެފްރީއަށް ބަލައްޗޭ. އެ ދިޔައީ. އަބަދުވެސް އެކަހަލަ ކަންތައްތަކަށް ވިސްނާތި. 2 މިއެރީ، މާޒިޔާގެ 2. ފައިބައިފި. 13. ޖާޒީ ނަންބަރު 6. އަހަހަހަ. ހިފައްޓައިފި، ހިފައްޓައިފި. އެއީ ކުދި ކުދި އަނިޔާ ރަނގަޅު. ސްނިކަރސް ބައިބަލާ މުބާރާތް 2013، ކާބޯ ފުޑްސް، އަލްމުދިޝް އަދި ވައިލްޑް ކެޓް އެނަރޖީ ޑްރިންކްގެ އެހީތެރިކަމާއެކީގަ. ބައިބަލާ މައިދާނުގަ ދިމާވާ ތި ކުދި ކުދި އަނިޔާތަކަށް ފަރުވާ ދިނުމަށް އަބަދުވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރެޑް ކްރެސެންޓް ތައްޔާރީ ހާލަތުގަ އަބަދުވެސް ތިބޭނެ. މިއުޅެނީ ޖާޒީ ނަންބަރު 4. 4 ވެސް ފައިބައިފި. ފައިބާއިރު ބާރަށް ފައިބާ ޓީމުން އަންގަނީ. 1. އެއްކަލަ 1 ނަންބަރު ކުޅުންތެރިޔާ މީ. އޭ، ލަވައެއްތަ ތި ކިޔަނީ އީގަލްސުންގެ ތެރޭގަ؟ ލަވައެއް. 5. ޖާޒީ ނަންބަރު 5، މާޒިޔާގެ 5 މިއުޅެނީ. ދެން ބޭންދާ، ދެން ބޭންދާ. ރަނގަޅު. އިތުރު ކުޅުންތެރިން ދެން އޭނަގެ މައްޗަށް އަރާނެ ކަމެއް ނެތް. ރަނގަޅު. ކަށިގަނޑު ގޮއްވީމަ އެވީ ދޫކޮށްލަން. ޖާޒީ ނަންބަރު 14، މާޒިޔާގެ 14 ނަންބަރު މިއުޅެނީ. އަހާ، އެއޮތީ ހިފަހައްޓާފަ. 3 މިނެޓް 31 ސިކުންތު ބާކީ. އީގަލްސް އިން 3D 14، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 1. އަހާ. ޖޭޒީ ނަމްބަރު 1 މިއުޅެނީ. 2. 2 އަދި މާ ދުރުގަ މިއުޅެނީ. މީ ކިހާވަރެއް؟ 4. 4 އޮތީ މެދުގަ ބާއްވާލާފަ. މާ ގިނަ ބަޔަކު ކޮންމެހެނެއް އަރާގަންނާނެ ކަމެއް ނެތޭ. ހިފެހެއްޓުނީމަ ދެން އެވީ ދޫކޮށްލަން. 2 މިނެޓް 43 ސިކުންތު. އީގަލްސް އިން 3D 16، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 1. ކޮޅަށް ބެހެއްޓީމަ ރަނގަޅުވާނެ. އެކެއްވެސް މިއޮތީ ނުބައިވެފަ. އީގަލްސް އިން 3D 17، މާޒިޔާ ސްޕޯޓްސް ކްލަބް 1. ޖޭޒީ ނަމްބަރު 2. މާޒިޔާގެ 2 ނަމްބަރު މިއުޅެނީ ތެރޭގަ. އާހެންނު ވާނީ. އެރި ގޮތަށް އަރާ ސޯޓު ރަނގަޅު ނުކުރެވިގެން އުޅެން ޖެހުނީ. އެއޮތީނު. އީގަލްސް އިން 3D 18، އެތެރޭގަ އީގަލްސް އިން 3D. މާޒިޔާ މިއޮތީ ބޭރުން. އީގަލްސް އިން 3D ކުޅުންތެރިއެއް މިއޮތީ އަނިޔާވެފަ. އީގަލްސް އިން 3D ކުޅުންތެރިއެއް. އަހަހާ، ދާން އުޅެނިކޮށް އެ ހިފެހެއްޓީ. ބުރު ސްޕޯޓްސް ކްލަބް އަދި ޓީއެފްޓީގެ ކެޕްޓަން. މިއުޅެނީ ޖޭޒީ ނަމްބަރު 8 ދޯ؟ 21 މި ބާކީން ކުޅުންތެރިޔާ. 1 މިނެޓް 40 ސިކުންތު ބާކީ. އެކަނި ތިހުރީ ގޮތެއް ހަދަން ވެސް. އަހާ! ހިފަހައްޓައިފި. ހަމަޖެހިގެން ތިބޭނީ، ހަމަޖެހިގެން ކުޅުންތެރިން. ފެށިއިރު ކިޔެވެލި ކިޔަވާފަ އަނެއްކާވެސް ނިންމަން ވެސް ކިޔެވެލި. އީގަލްސް އިން 3D ސްނިކަރސް ބައިބަލާ މުބާރާތް 2013ގެ ކުއާޓާ ފައިނަލަށް. ބުރު.